วัสดีจ้า ยายหนูจ๋าแชนแนล มาอีกแล้วค่ะ พี่น้อง มื้อนี้มาพ้อกันตอนแลงๆ เนาะจ้ะ มื้อนี้ยายสิพามากินหยัง กินแกงเห็ดค่ะ นี่ค่ะ แกงเห็ด แกงเส้นบักบวบบ้านเฮาค่ะ แล้วก็มีน้ำยานาง บักบวบบ้านเฮาว่าซั่น บักบวบหอม บักบวบหวานนี่แหละจ้ะ เอ้า ก็บ้านเฮาเบิดแล้วเนาะพี่น้องเนาะ ส้มตำค่ะ ส้มตำยั่วๆ พร้อมเด้อค่ะ มีบักเขือ แล้วก็มีน้ำพริกค่ะ ยายเฮ็ดเองทุกอย่าง อันนี้ก็มีผักค่ะพี่น้อง มีข้าวสวยนะจ้า มาจ้า มากินข้าวนำกันเด้อ ก่อนอื่นเนาะ ยายก็ขอบพระคุณสำหรับการติดตามช่องยายหนูจ๋าแชนแนลค่ะพี่น้อง สัญลักษณ์แชนแนล นี่คือสัญลักษณ์ของยาย แต่ว่ายายอัน ขอกลืนน้ำลายกันเด้อค่ะ แต่ว่ายายอัน เปลี่ยนอันช่องใหม่ค่ะพี่น้อง ชื่อใหม่เนาะ เป็นภาษาอังกฤษสไตล์ยายหนู สไตล์ยายหนูแชนแนลนี่แหละค่ะ สไตล์ยายหนูแชนแนลค่ะพี่น้อง อันยายเปลี่ยนอันอาจสิเป็นภาษาอังกฤษแหน่นิดนึงเนาะจ้ะ แต่ว่าก็บ่ฮู้ว่าแบบใดมันสิจำง่ายเนาะ โอ้ย ขออนุญาตอันจับเสื้อดีๆ ก็ได้ค่ะ เสื้อก็ได้ อุยุอะยะ จะแม่นคือกันข้างนอกกับคน นี่หัวล้านหมากเถิกอยู่กับพี่น้อง ซื้อแสงไฟอีกต่างหากเด้อค่ะ อาจสิมองว่าคือหัวล้านแต่ยายว่าติบ่ อนาคตอาจสิเป็นล้านเงิน เงินล้านเงิน เงินล้านเงินแสน เงินแสนเงินล้านเนาะพี่น้อง อาจสิเป็นร้อยล้านพันล้านก็ได้เนาะ ขอให้เป็นจริงเนาะพี่น้องเนาะ หัวละล้านก็ได้เนาะ นะคะ นะ ยายก็ลองเปลี่ยนชื่อช่องว่ามันสิเป็นจั่งใด แต่ว่าถ้ามันบ่เวิร์กหรือว่าจั่งใดเนาะ พี่ๆ น้องๆ เฮาก็คอมเมนต์มาบอกยายได้เด้อจ้ะ มื้อนี้ อันนี้หยังก่อ รีโมทกดโทรศัพท์ กดกล้องนี่กะพัง มีแต่แนวฮ้างๆ พี่น้อง คนกะฮ้าง อุยุอะยะคือกันครับ กับเจ้าของเนาะ เว้าหลายอย่าฮ้างเด้อพี่น้องเด้อ อาจสิเว้ามากแหน่ โดนๆ เจอกันทีนึงเนาะ มากินข้าวนำกันจ้ะ หิวข้าว เมื่อกี้นี่ยายก็ว่าสิแกงแล้วก็ถ่ายทำให้พี่น้องเบิ่ง พอดีกล้องยายมันหล่น หล่นปุ๊กหล่นพี่น้อง ฮือวะ ยายคิดว่า ฮือ เฮ็ดจั่งใดเนาะบาดนี้ โทรศัพท์ยายพังบ่เนาะ ยายก็เลยก็เอาขึ้นมาเบิ่งใหม่ บ่พังค่ะพี่น้อง ยังดี ยังได้ถ่ายคลิปให้พี่ให้น้องเบิ่งอยู่ โอ้ยเนาะ ชีวิตเนาะ ชีวิตเหมือนคนเลย เฒ่าๆ ค่ะ พี่น้อง มีโทรศัพท์เครื่องเดียวค่ะ แล้วก็สมมุติว่ามันหล่นลงแตกนี่ ยายก็อดทำคลิปแล้วพี่น้องเอ้ยเนาะ จะแม่นคัก ชีวิต มาจ้ะ มากินข้าวนำกันจ้ะพี่น้อง นะ กินข้าวกับแกงเห็ดค่ะนี่ แกงเห็ดใส่บวบหวานจ้ะ แล้วก็มีส้มตำเนาะ แล้วก็มีน้ำพริก ยายเฮ็ดเองค่ะ เสียงก็แหบๆ แห้งๆ แหน่ ฮ้อน อยู่ในห้องครัวนี่แหละค่ะพี่น้อง เสียงรบกวน ฮ้อน ฮ้อนโพด ตักออกใหม่ๆ เมื่อกี้ โอ้ย ลวกลิ้นยายซ้ำ ฟ้าวหลายเนาะ มา มาจ้ะ กินข้าวนำกันค่ะ สู่คู่สู่คน เผ็ด แกงเห็ดกะฮ้อน ส้มตำกะเผ็ด เจ้าของเฮ็ดเองกินเอง กินเองเฮ็ดเองนะพี่น้อง ว่าบ่ ต้องให้ใคร โอ้ย มันฮ้อนอีหลีค่ะ แกงอันเห็ดใส่บวบ แซ่บอยู่ แต่ว่ายายก็บ่กล้าซดคำใหญ่ มันสิลวกลิ้นยาย โอ้ยเนาะ บักเขือก็มาเป็นหน่วย บักเขือกับน้ำพริก แซ่บค่ะพี่น้อง แซ่บ อันน้ำพริกเนี่ย น้ำพริกสูตรยาย มั่ว มั่วเท่ากันหมด ใส่ปลากระป๋อง ใส่ข่า ใส่ตะไคร้ ใส่หัวหอม ตำๆ รวมกันไปแล้วไปผัด พริกป่นพร้อม มั่วได้ใจครับ ซ่บนัวพี่น้อง แซ่บนัว แกงเห็ดก็แซ่บ แต่ว่ายายก็บ่กล้าซดคำใหญ่ มันลวก มันลวกปากยาย ลืมใส่ฟักทอง ครับพี่น้อง เผ็ดพร้อม ยายกะขออนุญาตกินข้าวเด้อจ้า อันจังใดยายกะขอบคุณสำหรับการติดตามเนาะจ้า ขอบคุณค่ะ แล้วกะอันเอฟซีใหม่ เอฟซีเก่าเนาะจ้า ที่ยายบ่ทันได้ไปติดตามก็ใจเย็นๆ เด้อค่ะพี่น้องเด้อ ค่อยๆ เป็นค่อยๆ ไปเนาะจ้า อันมื้อใดยายบ่ได้ทำคลิป ยายก็สิเข้าไปเบิ่งพี่เบิ่งน้องค่ะ เบิ่งเกือบจบทุกคลิปทุกคลิปนั่นล่ะค่ะพี่น้อง เดินไปด้วยกันเนาะค่ะพี่น้องเนาะ บ่ต้องฟ้าว บ่ต้องฟั่งปานใดดอก ซ่าๆ คือยายนี่ล่ะ ยายบ่มีเวลาเฮ็ดคลิป ไปบ่ทันหมู่ ยายก็เลยว่าซ่าๆ คือยาย คลิปนี้ก็ส่ำนี้ล่ะค่ะ ขอบคุณอีกทีหนึ่งสำหรับการติดตามค่ะ ขอบคุณค่ะ สวัสดีค่ะ บ๊ายบาย บ๊ายบาย บ๊ายบาย